สวัสดีทุกท่าน ตอนนี้แต่ละคนถกเถียงกันเรื่องผีอยู่ สรุปผีมีจริงหรือไม่มีจริงไม่รู้ แต่ที่รู้คือ ถกเถียงกันแล้ว เออ ถกเถียงกันแล้ว เอ้า แนวกินอยู่นี่ นี่ที่ดื่ม แนวเครื่องดื่มอยู่นี่เด้อ กินแล้วบ่ เอ็มร้อยนะ นี่ เอ็มร้อย 180 เด้อ ถ้ารถปูนมาก็จะไปกิน โอ้ ยังบ่ทันได้เฮ็ดงาน เพิ่นสิบ่กิน มันสิเบิดก่อนเลยเนาะ เบิ่งทรงแล้ว เออ มันก็ซื้อมาเรื่อยเนาะ บ่ซื้อเลย เอาส่ำนี้นะ กินโลเนาะ แต่บิน แต่บิน มีน้ำดื่มอยู่นี่ เครื่องดื่มอยู่นี่ จำความได้ ข้อก็ตู้คอยตลอด คอยย่านผีขึ้นสมอง มีคนตาย จะเฝ้าเอามันออกนะตาหนู ไปเต็งไว้อยู่นะ เดี๋ยวมันสิเงื้องเด้ เออ เอาทุบแบบนั้นเลยก็แล้ว ไผโทรมาเนาะ ฮัลโหล สวัสดีครับ ไปไหน จ้า นั่นแหละ ไปส่งที่บ้านเขาช่วยตัวใช่ไหม จ้า อยู่โคกอ่างนี่ล่ะ มาแล้ว มาแล้ว เพราะว่าเขาไปยังไปตีนอ่างหินกองคน ไปตีนอ่างหินกอง เอาก็ไปอยู่นี่นะ อยู่ตีนอ่างนี่นะ เออ อย่าสิไปเข้าในหมู่บ้าน บ่เห็นข่อยได้ ข่อยอยู่โคกนี่ได้ หม่องเขาส่งทรายส่งหินนี่ได้ เออ อ้าว แล้วมันเคยมาแล้ว หมออ้วนๆ นะ มันเคยมาแล้ว เฮือนข่อย บอกว่าเป็นเฮือนข่อยนะ เออ เฮือนข่อย มันบ่จักบ่ มันน่าสิจักอยู่นะ เฮือนข่อยนะ เห็นมันมาดุอยู่ เขาก็บอกเขา บอกเบอร์ไอ้นัท บอกเก้าโต บ่ เอาไหม มึงดูสินะ เบอร์นะ เออ เอามาให้มา 065 065 8810 8810 241 241 ครบบ่บัดนี้ ครบนะ เออ บ่ โอ้ เอาจ้ะ โอเค ส่ำนี้ละ รถปูนหลงทาง จักคือกัน รถปูนหลงทางไปทาง แม่นเข้าหมู่บ้านพุ้นบ่ ย่านอยู่ พอออกมาแต่โดนแล้วก็หาเฮือนข่อยบ่เจอ เอาละ เรื่องผีเนี่ยบ่มีเซา ยังเว้าสามมื้อก็บ่แล้วเรื่องผีนี่ ระหว่างผีหลอกกับแก๊งคอลเซ็นเตอร์หลอกนี่สิเอาตัวไหน หลอกไปแล้ว บ่ได้เสียเงินเนาะ นี่หลอกเลี้ยงเอาแล้ว หลอกตัวเอาแล้ว เออ บ่เสียเงินเลย เอาไปเสียเขาก็เสียมันก็แล้วไปน่ะ นี่ไปบอกเขาเสียมาไหนบอกนี่ บ่เสียก็เสียแล้ว 200 คน 200 เลย บ่ สรุป บ้าหมด เออ จะมีคนตาย มีคนตายพูดพูด เออ บ่ได้นอนสามมื้อก็ยอม ปานคนบ้าเห็น ใจมันรักไปแล้ว แล้วกลับมาจะได้ป่วย เฮ้ย หมดแล้ว สมแดง เดี๋ยวก็ยืมมาแล้วบัดนี้ บ่มียืม หาใหม่เรื่อยๆ เมื่อเอาพี่น้องเอ้ย ยังบ่ทันเซาเว้าอยู่ บ่น่าถามเด้อมาดาม แล้วเลยบัดนี้ เครื่องดื่มใจนี่เด้อตาหนู อันอย่ากินหลายเลยเด้ เอ็มร้อยนะ เออ พอแล้วเด้ ย่านจะบ่ได้กิน จัดไปสามขวด สี่ขวด บ่ ตาหนู เรากินอีหลีเลย คันมันมีนะ เออ ย่านเราซัก มันน่ะซื้อไปแพ็คหนึ่งอะ จักหน่อยห้าคนก็ไล่เบิ่งอยู่ ห้าคนหมดแพ็คหนึ่ง แม่นบ่ จับภาพใส่มอเตอร์ไซค์ก็เมือเลยนะ ย่านเราซักนะ เราอายุหลายแล้ว จับภาพใส่มอเตอร์ไซค์ก็เมือส่งโรงพยาบาล บ่ช่วยเด้อ เขาถ่ายคลิปเด้อ เดี๋ยวมันงานเข้าพา ถ่ายคลิปแล้วเนาะ เขาบ่ช่วยเลย บ่ช่วย ถ่ายอย่างเดียว คุณหนูเมืองพิจิตร เบิ่งเสร็จแล้ว เออ ถ่ายคลิปนะ เออ โคก เขาไปฮอดหนองน้ำ เคลียร์ลงหนองน้ำมันนะ ก็ฟื้นเองละบัด เออ เอาหัวจุ่มลงน้ำก็ฟื้นตัว ทีมงานเรารอรถปูน แต่ว่ารถปูนหลงทาง รถปูนหลงทางอยู่แจใดบุ พี่น้องเอ้ย โอเคทุกท่าน เดี๋ยวเตรียมพร้อมก่อน สวัสดีครับ